ގިނައިން މި ހަދަނީ ފުށް ކަށާ މެޝިން. ދެން އޭގެ ތެރެއިން މަސް ކަށާ މެޝިން، މި ޕްރެސް މެޝިން، ދިޔަދިޔަ ހަދާ މެޝިން، ހަވާދު އަނާ ކުރާ މެޝިން، ހަވާދު މުގުރާ މެޝިން، ހަނޑޫ މުގުރާ މެޝިން. ދެން އޭގެ ތެރެއިން އެންމެ ތަރުހީބު މި ލިބެނީ ފުށް ކަށާ މެޝިން. މެޝިނަރީ މި ހަދަނީ، ހަދައިފަ ބާޒާރަށް ވިއްކަން މެޝިނަރީ. ވަޒީފާ ގޮސްގެން ނޫން ކޮންމެ. މި ހަމަ އަމިއްލަ މަސައްކަތްކޮށްގެން މި މަސައްކަތުން ހަމަ ދިރިއުޅެވޭނެ ހަމަ ރަނގަޅަށް އާމްދަނީ ލިބޭ މަސައްކަތެއް. ޒުވާނުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ކޮންމެ ކަމަކަށް ހަމަ ކުރިމަތިލައިގެން ކެރެންވީއެވެ. އެކަމަށް އެ ކޮންމެ މީހަކަށް ވަކި މީހަކަށް ނެތްތާ. އެ ކޮންމެ މީހަކަށް އެކަމަށް ކެރޭނެ، އެކަމަށް ރަނގަޅަށް އާމްދަނީ ލިބޭށޭ. ދެން އެ މެސެޖަކީ މި ހަމަ އައްޑޫން ދެވަނަ ފްލީޓް އުދުހޭށޭ އިރާދަކުރެއްވިއްޔާ. އުރީދޫ.